자, 두 번째 섹션도 됐고, 세 번째, What's New? What's New는 옆 페이지로 보면 될 것 같고요. 자, What's New는 텍스트가 두 개가 양 끝에 배치되어 있죠. 가로 배열로. 그러면 무엇을 넣으면 될까요? 네, 로우 위젯을 넣고, 자, 또 붙어 있죠. 항상 저는 앞에 있는 위젯에 간격을 주는 버릇이 있어요. 여러분들도 통일감 있게 조절을 해주시려면 원칙을 세우시면 돼요. 이전 위젯에서 간격을 설정하실지 아니면은 여기서 해당 위젯에서 위쪽을 패딩을 줘서 간격을 설정할지 설정하면 되겠죠. 저는 컨테이너 하단에 동일하게 30 픽셀을 주고 이쪽 안에 텍스트 두 개가 들어가면 되겠죠. 텍스트 가로 배열 됐고 양 끝에 정렬시키려면 스페이스 비트윈 됐죠. 그 다음에 첫 번째는 What's new 하고 텍스트 스타일은 좀 커야 되니까 22 볼드 채를 주겠습니다. 그 다음에 여기는 C all 맞나요? 자, C all 소문자 all 됐죠? 그 다음에 녹색 폰트도 약간 작으니까 16포인트로 바꿔주고 녹색으로 정리합니다. 됐죠? 자, 로우 됐고 자, 그 다음에 가로 방향으로 스크롤이 되는 새로운 신규 메뉴 배너들이 보입니다. 자, 이것을 하려면 여러 가지 방법이 있지만 저 같은 경우에는 컨테이너를 먼저 줘서 그룹화 시킬 겁니다. 내부 위젯을 전체를 컨테이너로 묶고 이미지 위젯, 컬럼 위젯을 먼저 넣어서 이미지, 텍스트 이렇게 설정을 해주겠습니다. 자, 우선은 이 로우 위젯 하단에 동일하게 30 픽셀 주시고 컨테이너를 그 하단에 넣고요. 가로는 무한, 세로는 한 220 픽셀 정도 줘볼까요? 자, 그런데 안 보이죠? 작업을 할 수가 없어요. 자, 이것을 보이게 작업이 가능하려면 대장 레이아웃인 컬럼에 스크롤을 주시면 됩니다. 스크롤을 활성화하면 작업 중에도 스크롤이 가능해요. 네. 그래서 얘를 선택하시고 로우 쪽이 너무 벌어졌죠? 여기는 한 15 정도로 맞춰주고요. 자, 컨테이너는 얘를 이제 그룹으로 묶으면 되니까 얘들은 반복이 되겠죠. 얘가 복제돼서 그래서 얘가 위치를 좀 맞춰주겠습니다. 너비는 무한이 아니라 200 좋을까요? 200에 높이는 220 그대로 두고 가로 배열로 이제 나와야 되는 거니까 이 컨테이너를 로우로 감싸줍니다. 됐죠? 로우 안에 컨테이너 들어갔고요. 배치는 좌측에 돼 있으니까 그대로 두시고 200보다는 조금 더 커야 될 거예요. 250 그 다음에 하이트가 230 됐죠? 이 컨테이너 안에 이미지부터 추가하고요. 아이고, 버튼이 들어갔죠? 이미지
자, 이미지가 들어갔고요. 자, 이미지 높이 값을 100. 하나를 안 줬네요. 컬럼을 먼저 줘야 되겠죠. 이미지, 텍스트, 텍스트니까. 지금 컬럼이 없으니까 이미지만 완전히 공간을 차지하고 있어요. 다시 컨테이너 안에 컬럼을 먼저 넣고 그 다음에 이미지의 높이 값은 180, 160, 160 정도 주면 될 것 같습니다. 그 다음에 텍스트를 두 개를 또 넣어줘야 되겠죠. 그 다음에 텍스트 위치는 좌측으로 정렬. 됐죠? 그 다음에 이미지랑 텍스트가 너무 붙어 있으니까 이미지의 하단에 패딩을 주고, 그 다음에 첫 번째도 패딩을 살짝 줍니다. 8 정도. 간격을 설정을 해주시고, 얘는 이 정도 폰트 되려면 18 이상은 돼야 될 것 같아요. 자, 18. 18도 작죠? 22. 22에 미디엄이 아니고 볼드, 세미 볼드. 그 다음에 하단에는 라벨라지 정도 주면 될 것 같습니다. 그리고 타이틀과 서브 타이틀이 있죠. 이대로 뭐 입력하셔도 되고 저는 저만의 내용으로 입력을 해주겠습니다. 커스텀 더백 라떼 출시 쿵쿵 됐고, 하단에는 첫 매장을 방문하시는 분들에게 서비스를 드립니다. 뭐 이렇게 대략적으로 하면 되겠죠. 자, 그런데 밑에 텍스트가 잘립니다. 자, 이유는 컨테이너 높이 값이 부족하기 때문이죠. 자, 한 280, 자, 280 정도 좋습니다. 됐죠? 그 다음에 이 컨테이너가 로우 위즈단에 복사를 해서 넣으면 가로 배열이 돼야 되겠죠. 자, 그런데 컨테이너가 이름이 똑같으니까 구별이 잘 안 되니 컨테이너 언더바 배너 1 해주겠습니다. 이렇게 구분을 하는 겁니다. 위젯도. 자, 그런데 두 번째 복사해서 넣으니까 너무 붙어 있어요. 첫 번째 배너하고. 그래서 이 컨테이너의 우측에 기본 패딩을 한 주겠습니다. 12 정도. 그리고 다시 복사를 해서 넣어보죠. 자, 잘 되죠? 그 다음에 얘네들 배너 2, 3 이렇게 이름을 달아주겠습니다. 자, 그리고 각 이미지가 이쁘지 않죠? 그럴싸한 이미지로 beverage 검색을 해보면 좀 이쁘게 생긴, 네, 얘 말고 drink 됐고, 두 번째도 drink. 자,
됐죠? 이 텍스트는 어차피 제가 데이터를 또 연결을 해줄 거기 때문에 그대로 두겠습니다. 자, 그런데 또 마지막 배너를 작업을 해주려고 하니까 안 보이죠? 이것도 동일하게 로우 위젯 스크롤 기능을 켜주시면 돼요. 그러면 자, 되죠? 위젯트리에서 여기도 이미지를 그럴싸한 것으로 바꿔주겠습니다. 오렌지. 됐죠? 자, 됐죠? 자, 데이터는 뒤에서 나중에 연결하고요. 자, 마지막 섹션 쪽은 딱 봐도 컨테이너 위젯 3개 정도면 될 것 같아요. 자, 여기도 우선은 이전 작업한 걸 좀 닫아주고 위젯 트리. 자, 컨테이너 맞죠? 스크롤하고 그리고 로우 쪽에 하단에 또 공간을 주는 게 좋겠죠. 30. 그리고 여기 좌우는 무한, 높이는 한 160 정도면 되지 않을까요? 160 좀 큰 것 같고 140. 자, 됐습니다. 그리고 그림자 효과로 주고 백그라운드 이미지를 켜서 이벤트라고 검색해 볼까요? 무료 이미지가 있는지. 자, 우선은 하나, 얘도 동일하게, 아이고, 우선은 복사하기 전에 간격도 생각을 해줘야 되겠죠? 자, 간격부터 밑에 12 됐고, 자, 됐습니다. 그리고 이미지를 파티, 그나마 이쁜 이미지를 넣어 놓는 게 좀 좋겠죠? 자, 이렇게 하면 여기 배너 부분까지 UI가 지금 잡혔죠? 그리고 플로팅 액션 버튼이 있습니다. 가로로 확장된 상태로 지금 보이죠? 얘도 플로팅 액션 버튼이 플러터 플로우에도 있기 때문에 자, 넣는 방법은 최상위 홈페이지에 넣는 겁니다. 여기 컬럼에 넣지 않고요. 최상위에 플로팅 액션 버튼 있죠? 자, 넣으면 버텀 내비게이션 내빗바 상단에 고정되어 위치합니다. 스크롤을 하더라도 이 버튼을 위치를 하고 자, 확장된 형태이기 때문에 extended를 열어주시고 내부 색상은 녹색이죠. 그 다음 기존의 아이콘, 여기 아이콘을 넣는 것도 있지만 기존의 아이콘은 플로팅 액션 버튼 내부에 있는 위젯이에요. 얘는 제거를 해주고요. 여기서 아이콘을 넣으시면 돼요. 자, 딜리버리라고 검색을 해보시면 비슷한 오토바이 모양이 있습니다. 놓고 자, add here 여기는 텍스트가 들어가야 되겠죠? delivers라고 여기는 이쪽에서는 넣을 수가 없어요. 자, 넣는 방법은 플로팅 액션 버튼의 하위에 위젯으로 넣어주시면 돼요. 그 다음 스타일은 화이트, 그죠? 텍스트는 deliverse 라고 해줄까요?
delivers. 맞죠? 자, 미리 보기로 한번 체크해 보겠습니다. 자, 됐죠? 네, 비슷하게 클론 노코딩으로 개발을 했고요. 자, 다음은 자, 여기 로우 위젯 스크롤을 해보겠습니다. 잘 되죠?